खेड़ा कोया रानी सुकुंवे से रूपे हाँ कोया न गुड़े సో ఫ్రెండ్స్ కాపీరైట్ ప్రాబ్లం వల్ల సాంగ్ని మ్యూట్లో పెట్టేస్తున్నా. సో ప్రతి సాంగ్కి కాపీరైట్ ప్రాబ్లమ్స్ వస్తుంటాయి ఫ్రెండ్స్, అందుకోసం కొంచెం వినిపించి మొత్తం మ్యూట్లో పెట్టేస్తున్నా, అర్థం చేసుకోండి. సో ఫుల్ సాంగ్తో వీడియో చూడాలి అంటే తప్పకుండా మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి నేను పెట్టిన ప్రతి వీడియోకి ఫుల్ సాంగ్తో అక్కడ చూడొచ్చు. సో తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి, ఇన్స్టాలో ఫాలో చేయండి, అక్కడ కూడా ఫుల్ సాంగ్తో వీడియోస్ వస్తుంటాయి. సో తప్పకుండా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో ఇప్పుడు 5 మిల్లీసెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, సో ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా, మీ ఫొటోస్ కావచ్చు ఏవైనా. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఫస్ట్ ఫోటో లాంగ్ ఉంటుంది, మళ్ళీ చిన్న చిన్న సైజ్ ఫొటోస్ ఉంటాయి, కంటిన్యూగా యాడ్ చేసుకోండి ఇలా. సో సేమ్ ప్రాసెస్ ఉంటుంది, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను కూడా మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్, సో 3 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని చివరి వరకు చూడటానికి ప్రయత్నించండి ఫ్రెండ్స్. కొంతమంది చూస్తున్నారు, కొంతమంది ఏమో బీట్ మార్క్ డౌన్లోడ్ చేసుకొని అట్లాగే వెళ్ళిపోతున్నారు. ప్లీజ్ లైక్ చేయండి. సో లైక్ చేయండి ఫ్రెండ్స్, లైక్ చేస్తే ఇలాంటి వీడియోస్ చాలా ఇంకా వస్తుంటాయి. మీరు ఎంత లైక్ చేస్తే అన్ని వీడియోస్ వస్తుంటాయి. ప్రతి వీడియో ఖచ్చితంగా ఎక్సలెంట్ వచ్చేలా ట్రై చేస్తా, కానీ తప్పకుండా వీడియోని లైక్ చేయండి. అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు లాంగ్ ఫోటో తర్వాత యాడ్ చేసుకుందాం. సో ముందుగా ఈ సెకండ్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు సెకండ్ ఫోటో ఉందిగా, లాంగ్ ఫోటో తర్వాత ఆ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్ కంటిన్యూగా ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. కంటిన్యూగా చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది, ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక ఫోటో వదిలేసేయండి, ఒక ఫోటోని పేస్ట్ చేసుకోండి, ఒక ఫోటో వదిలేసేయండి, ఒక ఫోటోని పేస్ట్ చేసుకోండి. సో చివరి వరకు కంటిన్యూ ప్రాసెస్ ఇలాగే ఉంటుంది. సో కన్ఫ్యూజన్ ఏం లేదు, 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్. లాస్ట్ ఫోటో 27 సెకండ్, 21 మిల్లీసెకండ్ దగ్గర ఈ ఫోటో వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటోని వదిలేసేయాలి. చివరి వరకు ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో మళ్ళీ ఇక్కడ వరకు కంప్లీట్ చేసుకోండి. కంప్లీట్ చేసి బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు ఈ థర్డ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు ఈ ఫోటోని యాడ్ చేసుకున్నాంగా, ఈ ఫోటో తర్వాత వచ్చే ఫోటోని యాడ్ చేసుకోవాలి. సో ఈ ఫోటో యాడ్ చేసి వదిలేసేయండి. ఇప్పుడు ఇక్కడ నుంచి కంటిన్యూ చేసుకోండి పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఈ ఫోటోని వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. సో ఈ ఫోటో యాడ్ చేసుకున్నాం కాబట్టి దీన్ని వదిలేసి ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే మొత్తానికి ముందు ఫోటో యాడ్ చేసుకున్నట్టు దీనికి కూడా సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది, వర్షం పడేలా ఉంది, వర్షం పడితే మళ్ళీ డిస్టర్బెన్స్ ఎక్కువ అవుతుంది. సో అందుకోసమే స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ 27 సెకండ్ 2 మిల్లీసెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో ఈ ఎఫెక్ట్ కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి
సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా లాంగ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటో లాంగ్ ఫోటో ఉంది కదా దీనికి పేస్ట్ చేసుకోండి. సింపుల్గా ఈ ఫోటోని పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.